ถูบ้านให้แม่นะขวัญวะ ก็ซ่อยกันละเนาะ บ่มีแฮงอะ ก็จั่งซั้นน่ะดีแล้ว ทำ ถ้ามันบ่กินเหล้ามันก็บ่แฮง มันก็จั่งซั้นน่ะ ก็พอฮู้กัน ก็เบาไปเรื่อย แม่ก็เฒ่าลงซุมื้อ สิมาแฮงตามวัยรุ่นก็บ่ได้เลย แต่กูเอาแต่บักหยอยัดก้นหลาย กูก็บ่ไหวแล้ว กูก็สิเอาไปเนาะ ยัดก้นมันทั่วไป อย่าสะว่าเถอะ แม่ก็แฮง ลูกก็แฮง โอ้ หลานสาวหลับ เอายาอาบน้ำให้มันหลับ อ้าว ยา เมื่อคืนตื่นบ่อยบ่ล่ะ เมื่อคืนอยู่บ้านน่ะ นอนบ้าน ถ้าว่าดิน ถ้าจุก ถ้าญาลุกน้ำ เฮาอีต้องมาตั้งหลักก่อน ช่วยอีลงเวลาอยู่โรงพยาบาลคือกัน บ่ใช่ว่าพรวดพราดลงมาได้แผลเฮาดิ เออ ก็ เขาก็ย้ายไปเรื่อยดอก กินข้าวเป็นใดละมื้อเนี้ย ฮะ กินข้าวเป็นใดละมื้อเนี้ย มันยังบ่แซ่บดอก มันยาเนาะ แล้วก็ บอย บอยเอา เดี๋ยว ตี 5 ครึ่ง น้ำ ยาไหม ลูก น้ำ เอายาเข้าห้องน้ำ พอเข้าห้องน้ำ ไปอมต้มจืด นกเอาข้าวข้างละลายเข้าเอานอน สดอีกสองสามกำ พอตั้งสติได้ ก็เข้านอนกัน พอ 6 โมงเช้า ยา น้ำ ลูก ฮ้องโกกเก๊กแล้ว เฮาได้กินข้าวพอดีเนาะ เฮาลงท้องแล้วเฮาได้กินข้าวนะ เข้าใจบ่ มันก็บ่ออกหลาย เดี๋ยวนี้บ่คืออยู่โรงพยาบาล ปวดเดียว บางทีขี้เหนียวพร้อมกัน จวกเดียว แต่ยังเมื่อยอยู่ กินข้าวบ่เต็มถ้วนนะ มื้อนี้ชาวหัวเนี่ย ก็ตาทำไม ไม่ออกร้อนหัวเลยก็ อ้าว จากมื้อแล้วเนี่ย อีหัวร้อนเนี่ยวะ กะสบู่ฟอกเอาผ้าซุบเช็ด ซุบเช็ดซื่อๆ อ๋อ เขาพูดว่าเอาสบู่ไอ้น้ำมิ้วนะ เนี่ย เฮ็ดเอง แล้วก็เปิดน้ำอุ่นๆ ให้ยา โตกันลาดลง ยาที่ล้างให้เดี๋ยวยาทำเอง ก็มันนะ ซุบเช็ด นอนแล้ว ก็เหนื่อยแล้ว ปลุกทุกชั่วโมงอ่ะ เกลี้ยงบ่ แต่ก็บ่ได้ใช้สองที เพราะว่ามัน 5 วันแล้วไง บางครั้งมันบ่ชั่วโมงแล้วนะ กับไอ เดี๋ยวนี้ถ้าไอดู แล้วมันเป็นหยัง เป็นหยังจั่งขี้ไหลอยู่ เยี่ยว เฮาปวดเยี่ยวปวดขี้น่ะมันออกพร้อมกัน แต่มันน้อย แต่มันบ่อยครั้ง เฮายังบ่ได้กินของแข็ง เข้าใจบ่ แล้วก็ยาพร้อม มันบ่ได้เกี่ยว ฤทธิ์ยาเนาะ